মিষ্টি দেখাই দেয়। আরে দেখাও দে। ও আতো। এদিকে সো গাইস, আমরা এখন ইনো মিষ্টি চ্যালেঞ্জ চলের। তো আমরা আসলে চ্যালেঞ্জো ইনো কেউ পার্টিসিপেট করার না। তারা কইরা আমি চ্যালেঞ্জো নাই, ভাই কইরা আমি চ্যালেঞ্জো নাই। চ্যালেঞ্জো খালি এ বেটা একলা। ও আমি একলা ও ফুয়া একলা চ্যালেঞ্জ। আমি চ্যালেঞ্জো নাই। এ আমার দাঁতো পোকা আছিল রে বা। তারা মনে করে পারো। হ্যাঁ ভাই, নাকি ফুক বার করতায়? কত? 20 টাকা দিব, ওগুলো দাঁতো পোকা হইতো। 20 টাকা, বেটা শরম করলো না, 20 টাকা দিতে? মজা লাগছে। এই জোয়ান বেটা 20 টাকার কথা কইছে। এই তো শরম হয় নি, 20 টাকা দি ফুক খাইছাস। আমি কইছি নি। এই বেটা, 20 টাকা দি ফুক খাইলি বে কিলা তুই? আমি কইছি, তুই কইছি তো হে। জোয়ান ফুয়া হইয়া তুই 20 টাকা দি ফুক খুলাইতে। ভাই, কত ভাই? দাম কত ভাই? আছেন, কে যান, কে যান, দেখে যান, হাতিয়ে যান, লয়ে যান, 10 টাকা, 20 টাকা, কার কত লাগে? এই চাচা আসেন, আপুরা স্কুল থেকে এসেছেন, কে যান এগুলো? আফা, এরে লউক্কা, লইলে লউক্কা, ভালা আছে ইটা। আউক্কা, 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 আইরা, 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 আইরা। এই ভিডিও লইস, ভিডিও লইস, ভিডিও লইস। না, ভিডিও নাই, ভিডিও নাই, যাউক্কা, যাউক্কা, লউক্কা, সমস্যা নাই, আপনার স্কেপ আছে, যাউক্কা। তারার ফেরিওয়ালা ভালা লাগছে। So guys, আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আমিও ভালা আছি। সো প্রিয় ভিউয়ার্স, আপনারা অনেকে আমারে অনেক দিন থাকি রিকোয়েস্ট করছলা যে সিলেট বালাগঞ্জ যাওয়ার লাগিয়া। বালাগঞ্জ নিয়া একটা মিষ্টি ঘর আছে, যেটা সারা বাংলাদেশর মাঝে খুব ফেমাস একটা মিষ্টি ঘর, যেটা হচ্ছে বালাগঞ্জ। সো আপনারা সবর রিকোয়েস্টে আজকে আমি বালাগঞ্জ যাইরাম, আর ট্রাই করমু যে বালাগঞ্জর সম্পূর্ণটা আপনারারে তুলিয়া ধরার লাগি, বালাগঞ্জ কিতা কিতা আছে না আছে। অবশ্যই আপনারা আমার ভিডিওটা দেখবা। আনফরচুনেটলি আমরা আজকে যাইরাম যে জায়গা, বাট কেউরে কওয়া হইছে না বা কোনো স্ট্যাটাস দেওয়া হইছে না ফেসবুকো, হুট হয়ে যাওয়া হয়ে যার। সো আসলে এটার লাগি অনেক সরি আছি আমি। অনেকে আপনারা কইতা পারবা যে ভাই আইলা, আমরারে কইলা না কিচ্ছু। সো গাইস, আমি আসলে খুব সরি। ইনশাআল্লাহ নেক্সট গেলে আবার দেখা অইবো আপনারার লগে, কেউ রাগ করইন না যেন। গাইস, অবশ্যই আপনারা সাপোর্ট করবা, সম্পূর্ণ ভিডিও দেখবা, আর আমার পেজটা আপনারা ফলো করবা। আসাদ আহমেদ ব্লগস পেজ আছে, সো অবশ্যই আপনারা পেজটা ফলো করবা, যেখানে আমি প্রতিদিন আমার নতুন নতুন জিনিস আমি আপডেট করি। তো অবশ্যই আপনারা পেজ ফলো করবা, আর ইনস্টাগ্রাম ফলো করবা। যদিও আমি ইনস্টাগ্রাম খুব বেশি একটা ইউজ করি না, তো আপনারা চাইলে কেউ ইনস্টাগ্রাম ফলো করতা পারবা। আর আমার রিয়েল আইডি আছে, ফেসবুক আইডি, ইচ্ছা করলে আপনারা আমার ওখানে অ্যাড দিতে পারবা, আমার লগে আপনারা ইনবক্সে মাততে পারবা। তো অবশ্যই গাইস, সম্পূর্ণ ভিডিও দেখবা, ভিডিওতে লাইক দিবা, আর কমেন্ট করে জানাবা ভিডিও কিলা হইছে, আর অবশ্যই আপনারা চ্যানেলটা সাবস্ক্রাইব করবা। এখন আমরা না খাওয়া দাওয়া করমু রেস্টুরেন্টো। বন্ধুর গাড়িত, আমার গাড়িত। এখন নাস্তা করমু আমরা অনো হালকা। ভাই, 1 লিটার ঠান্ডা পানি আছে? 2 লিটার। আর 2 লিটার দিল কা? আর পাবলিক পানি খাওয়া। সো গাইস, এখন আমরা আছি পুরো বাজার, বালাগঞ্জর বাজারো। আর আমরা এখন যাইমু ভিতরে দিয়া, গিয়া খেওয়া পাড়ি দিমু, পাড়ি দিয়া তো আমরা যাইমু মিষ্টি ঘরত। তো এখান থেকে বালাগঞ্জ খেয়াঘাট। ও রাস্তা যাইতে হবে, খেয়াঘাট পাড়ি দিতে হইব। সো গাইস, আজকে আছইন আমরার লগে আমরার দুই ভাই, ভাই আউক্কা। তারা আজকে আমরারে লইয়া যাইবা বালাগঞ্জর মিষ্টি ঘরো। এটার নাম কিতা, মিষ্টি ঘরর নাম? স্বাগতম মিষ্টি। স্বাগতম মিষ্টি ঘর। ভাই, নামটা কই দেউক্কা, পরিচিত অইযউক্কা। ভাই, আফজল হোসেন। ভাই, নাম? তো শুরুতে তারারে জানাই thank you. তারা ওখানর স্থানীয়। ভাই, সকল ভাই সব সাবস্ক্রাইবাররে জানাইরাম অভিনন্দন। আর আমরার শীতলপাটি বালাগঞ্জ আপনারারে ইনভাইট রইল আওয়ার লাগি। আর বিশেষ করি আপনারা আমরার স্বাগত মিষ্টি খানিত আইবা, আমরার বালাগঞ্জ খেওয়াঘাট পড়ছে। আর সবরে thank you, ধন্যবাদ। তো আসলে শুরুতে ভাই তারারে জানাই thank you, তারা অনেক দূর থাকি কষ্ট করি আইছইন, আমরারে লইয়া যাইবা। তো অবশ্যই আপনারা সম্পূর্ণ ভিডিও দেখবা, আমরার চ্যানেল সাবস্ক্রাইব করবা, আর নেক্সট ব্লগ না হয়তো অবশ্যই আপনারা কমেন্টস করে জানাইবা সবে। শিপন আওতে, আর আমি লাগতো না, আমরা তো ওকে, আছি। আর ভিডিওত আছইন লিমন। সো গাইস, বালাগঞ্জ জাগাটা খুব সুন্দর, আমরার কাছে খুব ভালা লাগছে। আসলে ইচ্ছা আছলো বালাগঞ্জর সম্পূর্ণ বাজারটা দেখাইতাম, কিন্তু আর বাইক রাইডিংও আমি আছলাম, যার কারণে আর সম্ভব অইছে না। পিছে যে বওয়া, তাইন আসলে গিম্বল তাইন কন্ট্রোল করতা পারে না, বেকাতেরা অই যার, যার কারণে বাজারর ব্লগটা করা অইছে না। সরি, বাজারর ভিডিও করতাম পারছি না। ইনশাআল্লাহ নেক্সটে গেলে আবার অবশ্যই আমরা সম্পূর্ণ বাজারটা আপনারারে ঘুরি ঘুরি দেখাইমু, বিকজ বাজারটা অনেক বড়, বালাগঞ্জ বাজারটা দেখতে খুব সুন্দর বাজারটা। আর আমরা ট্রাই করছি যে সম্পূর্ণটা তুলে ধরার লাগিয়া, বাট বালাগঞ্জ তেমন কুনু কিচ্ছু নাই যে সুন্দর, মানে কুনু কিছু তেমন কিছু দেখাইন লাগিয়া। জাস্ট একটা স্লুইস গেট আছে আর একটা মিষ্টি ঘর আছে, যেটা খুবই ফেমাস মিষ্টি ঘরটা। আমরা এখন যেটা খেয়া পার অইয়া ও সাইডে যাইমু, যেটা হচ্ছে রাজনগর থানা পড়ছে ই সাইড। তো আমরা এখন ও সাইডে যাইমু, গিয়া আমরা মিষ্টি খাইমু আর আপনারারে বিস্তারিত দেখাইমু। তো সম্পূর্ণ ভিডিওটা আপনারা দেখউক্কা, স্কিপ করবা না আর এনজয় করবা। ই জাগার নাম কিতা ভাই? খেয়াঘাট, বালাগঞ্জ খেয়াঘাট। তো গাইজ, এখন আছি আমরা বালাগঞ্জ খেয়াঘাটো। আর আমরা যাইমু এখন স্বাগতম মিষ্টি দোকানো, গিয়া মিষ্টি খাইমু এবং মিষ্টি সম্পূর্ণ আপনারারে তুলে ধরার চেষ্টা করমু। তো লগে থাকো। বালাগঞ্জ খেয়াঘাট। তো আমরা এখন যাইমু মিষ্টি খাওয়াত। আমার ভাইয়ে কষ্ট করিয়া, ভাই আজকে সময় দিছইন আমারে। আর ভাই শিপন, তুমার কিলান লাগের? ভাই, আসলে খুব বেশি ভালো লাগের, খুব আনকমন একটা দৃশ্য, আসলে খুব বেশি এনজয় করলাম। হ্যাঁ? মাছ লওয়াত দিরা কিনি? মাছ কই বিলি? লো বেটা, ভাই, আয়, ভাই দেখবে। দেখি, মাছ দেখি। ভাই, মাছ, মাছ। মাছ তো কে আবার কইলা মনে, হ্যাঁ? যেন যায় একটা বেড়া লাগায়। শিমুল বাগান গিয়া কিতা করছে জানোস নি? কিতা করছে? তরমুজ তুকায় বার করে। আর ইনো মাছ তুকায় বার করে। বাউশ নি, বাউশ? হ্যাঁ? ও বাঙ্গর, কুশিয়ারার। বাগট না গাগট? ওই, বাগট। বাগট না, গাগট। গাগট মাছ নি, মাছ দি লড়ের। ওই, কত বস্তায়? টাটকা। কত? ইয়া আল্লাহ, পকেটর 600 টেকাও নাই। আইলাম মিষ্টি খাওয়া, তখন মাছ লওয়াত লাগি দিরা ইতা। ভাই, খুব কষ্ট কররা। ভাই, সব কাম ফালাইয়া তুই আইছইন আমরার লগে। লাগে না লাগে রে বন্ধু? আমার তো খুব বেশি ভালা লাগে, আর তুমি লগে থাকলে আরো বেশি ভালা লাগে। এই কুমোরিয়া ভাই থাকছে। কি গুবে? বাউ, বাউ। ইটা বাউ, কিলা স্টাইলে তারা কিত্তারা। হ্যাঁ? আমি দিতা? তোলা আমারে দেখাইলা ওলা। ও। দেখাই। আচ্ছা, আচ্ছা, এগু তো খোল হইবে। এগু কত দাম? 2500 রাখবো। ইগু কয় কেজি হইব? ওজন দিলে হইছে না। তে একটা হিসাব করি কইতায় তো। শিমুল বাগান গিয়া তরমুজ তুকায় আবার। তো আমরা এখন খেয়াঘাটে রইছি, এখন মাছ টাছ দেখলাম। না রে ভাই। যে দাম কইরা রে ভাই, মাছর দাম কিলান? তুমি সেলিব্রিটি হয়ে গেছো। চিন্তা নাই ভাই, তারা ভিডিও করে আনিছেন ফেসবুকে আর ইউটিউবে। তুমি viral. Viral, viral. Virus. না, সন্ধ্যা বাদে রে ইউটিউব চ্যানেল লগে আমাইয়া দেখো। তুমি ভাইরাল, তুমি ভাইরাল। তো আজকে আমরার যে দুই ভাই আইছইন অতিথি, তারা আসলে খুব কষ্ট কররা আমরার লগে থাকবা অনেক সময়, আর দোয়া করবা আমরার লাগি, ভাই তারার লাগিও। আল্লাহ সবরে সুস্থ রাখতা। ভাই, আমার সব ফ্রেন্ড আইলানে, যদি আপনারা আড়াআড়ি সময় দিয়ে আমার। জি। আরেকদিন আইমু ইনশাআল্লাহ। তো আমরা আমরারও রাজনগরর সাইডে। ওই যে স্বাগতম মিষ্টি ঘর দেখা যার। খেয়াঘাট বাজার, খেয়াঘাট বাজার। তো ভিউয়ার্স, এটা হচ্ছে রাজনগর খেয়াঘাট বাজার। তো এখানেও আজ আমরা যাইমু মিষ্টি খাওয়া। তো আমরা যাইমু স্বাগতম মিষ্টি ঘর। হেরান লাগে। এখন আর জায়গা আটতাম পারি না, হেরান লাগে। সো ভিউয়ার্স, আমরা এখন আছি রাজনগর ওর যে স্বাগতম মিষ্টি ঘর যেটা পড়ছে, এটা পড়ছে, খেয়াঘাট বাজার। ইটা পড়ছে খেয়াঘাট বাজার, বালাগঞ্জর খেয়া পাড়ি দিয়া, ইটা পড়ছে খেয়াঘাট বাজার কয় ইটারে। তো ওকে আমরা যাই, আর এখন আমরা মিষ্টি দেখাই। তো এসে খাজা, মিষ্টি আছে, আর আছে অনেক ধরনের অনেকতাউ। তো এখন আমরা আসলে অন্য মিষ্টি খাইমু, মিষ্টি খাইমু, আর আপনারা দেখাইলাম বিস্তারিত সবটা। ওকে, তো দেখো। মিষ্টি গরম নি বা? ও দেখো গাইস, লো, বাদি লো আমার। ওইসে মিষ্টি। বিচারারে দেখাও তে তুমি, এখানে মিষ্টি দেখাই দেয়। আরে দেখাও তে। ও আতো। এদিকে আও। দেখো, দেখো। ওইসে মিষ্টি। ওই হালকা দেখাই গেল। দেখো, দেখো, তুমি মিষ্টি না দেখো। ও মিষ্টি। আমার চুল, হেয়ার স্টাইলটা দেখো। সো গাইস, আমরা এখন মিষ্টিগুলো খাইমু। মিষ্টি চ্যালেঞ্জ অইবো আজকে, যে কে কতক্ষণ মিষ্টি খাইতা পারইন। তো আজকে ভিডিওটা আসলে খুব একটা মজার একটা ভিডিও অইবো। আপনারা আশা করি সবে এনজয় করবা। তো মিষ্টি এখন বাটাবাটি চলের, বাটাবাটি চলের। কার ভাগো কয়টা পড়ে, হ্যাঁ? ও ভাই, গ্লাস কোনটা দেওয়া তোমার? ভাই, একটা। সো গাইস, আমরা এখন ইনো মিষ্টি চ্যালেঞ্জ চলের। তো আমরা আসলে চ্যালেঞ্জো ইনো কেউ পার্টিসিপেট করার না। তারা কইরা আমি চ্যালেঞ্জো নাই, ভাই কইরা আমি চ্যালেঞ্জো নাই। চ্যালেঞ্জো খালি এ বেটা একলা। ও আমি একলা তো। ও বুয়া একলা চ্যালেঞ্জ। আমি চ্যালেঞ্জো নাই। ও ভাই সাহেব, বাবা, লম্বা ভিডিও করাম দেবা, গালাগালি করিও না। তো এখন প্রথমে আমি সাদা মিষ্টি ট্রাই করি। করো। গাইস, আমি সাদা মিষ্টি ট্রাই করলাম। আমি কই, এই মিষ্টির মূল কারণ অইছে কিতা জানো নি? আমরা নরমাল যে মিষ্টি এগুলা নিয়া খাই, ছাদ থাকি বা ফুলকুলি থাকিয়া, মিষ্টিগুলা খুবই মিঠা, অতিরিক্ত মিঠা, যার কারণে খাওয়া যায় না। কিন্তু এই মিষ্টিগুলা একটা পরিমাণ মতো মিঠা, যার কারণে মিষ্টিগুলা খাওয়া যায়, যে কোনো মানুষের জায়গা দিয়ে আস্তে আস্তে কিছু খাইতে পারে। অমিত চাও বা। খাইরাম, তুমি যেন করো। খা, খা। তোমরার আগে আমি তো শেষ করিলিমু। শিরা ভিতর। কালা মিষ্টি, মিষ্টিটা বেশি মজা। বেশি মজা। সো, দেখতা পাররা গাইস, এখন সাতটা আটটা করে খাইলিছইন। আমরা 2 কেজি লইছিলাম মিষ্টি। 3 কেজি। অলরেডি খাওয়া অই গেছে, মিষ্টিগুলা খুব গরম, মজা লাগে খাইতে। চারটা মিষ্টি খাইয়া করে তোমার ও অবস্থা। খাইতে দিন আমার যখন 15-16 টাকা কইলে আইনে। আমি তো 15 টাকা খাইয়া আসছি গাইস, বুঝছো নি? তো গাইস, আসাদে আমারে পাম দিয়া দিয়া সাতটা মিষ্টি খাওয়াইলিছে, এখন খাইয়া আমার ও, না, ও। ভালা লাগছে, স্বাদ অনেক। হয়। খাইলাম, খাইলাম। তো এই জায়গার নাম অইছে রাজনগর খেয়াঘাট। আমরা অউ সময় মিষ্টি খাওয়া দাওয়া করছি, খুব ভালা লাগে, খুব সফট মিষ্টিগুলা। তো আমরা এখন খেয়াঘাট আবার পার দিয়া ওপারে যাইমু, যেখানে আমরা বাইক রাখি আইছি। তো আশা করি আপনারা ভালা লাগবো। আর আপনারা চাইলে এখান থাকি পার্সেলে মিষ্টি নিতে পারবা। আপনারা পার্সেলে কিলা নিতে কেন তো কই জিগাইলাম না। পার্সেলে কিলা নিতে কেন তো জিগাইলাম না। পার্সেল তারা কার্টনও দেয়। বা আপনারা যদি বালাগঞ্জ আইন, তাইলে বালাগঞ্জর ওপারে একটা শাখা আছে, মেইন শাখা, কি ওটা মেইন শাখা, ওটা আরেক শাখা। এখানে আপনারা আইলে চাইলে পার্সেল করে নিতে পারবা, ফোন নাম্বার থাকলে আপনারা ফোন নাম্বার নিতে পারবা। বিস্তারিত আমরা আপনারা দিরাম ফোন নাম্বার এবং তারার ঠিকানা, আমরা ওই সাইডে গিয়া মিষ্টি লইমু, দেন আপনারা দিমু এই details. So guys, দেখতা পাররা, এগুর নাম কিতা ভাই? এগুর নাম কিতা ভাই? হাওয়াই মিঠাই। ভাই, কত ভাই? দাম কত ভাই? আছেন, কে যান, কে যান, দেখে যান, হাতিয়ে যান, লয়ে যান, 10 টাকা, 20 টাকা, কার কত লাগে? এই চাচা আছেন? আপুরা স্কুল থেকে এসেছেন, কে যান এগুলো? ফ্রিতে খাওয়াইবা নি তারারে? ও, ফ্রিতে খাওয়াইবা নি তারারে? আপুরা আছেন, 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 বেঁচে যান। ফ্রি দাও, ফ্রি দাও। দাও, দাও, দাও। আপু লাগবো নি? দিমুনে, দিমুনে। লইতা নি? লইতা নি? আফা, এরে লউক্কা, লইলে লউক্কা, ভালা আছে ইটা। আউক্কা, আউক্কা, আউক্কা। আইরা, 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 আইরা। না, ভিডিও নাই, ভিডিও নাই, যাউক্কা, যাউক্কা, লউক্কা, সমস্যা নাই, আপনার রিস্কে আছে, যাউক্কা। ও আপু, টেকা লাগতো না, লইয়া যাউক্কা। তারার ফেরিওয়ালা ভালা লাগছে। সো গাইস, হাওয়াই মিঠাই খাইরাম, আসলে খুব মজা হাওয়াই মিঠাইগুলা। মিঠা বেশি। 20 টাকা। খাও, ওটা, ওটা টান মার, ওটা নেস না, সারা নেস না। ইগু কমি দিব। তো একটা বার খাইরাম ভাই। আমরা এখন আসলে অপেক্ষা কররাম ইঞ্জিন নৌকা লাগিয়া, আইলে যাইমু আমরা, তো খাইরাম দেখউক্কা। ফেরিওয়ালার কাছ থাকি হাওয়াই মিঠাই লইছি, অনু ফেরিওয়ালা। অত সময় আছলা তাইন। এখন আবার ব্লগার অই গেছইন। মজা আছে। আসলে বালাগঞ্জটা খুব সুন্দর একটা গ্রাম, আমার খুব ভালা লাগছে। বালাগঞ্জের প্রাকৃতিক পরিবেশটাও আসলে মনোমুগ্ধকর একটা পরিবেশ, যেখানো যে কেউর আইলে অবশ্যই ভালা লাগবো। আর এই সাইডে বেশিরভাগও পরিবেশগুলা মানে খুব খোলামেলা পরিবেশ, আমরা খুব ভালা লাগছে, এনজয় করছি। আর সরি, যে বালাগঞ্জে আমি তেমন কুনু কিচ্ছু পাইছি না দেখানির মতো, যে দেখানির মতো তেমন কুনু কিচ্ছু নাই। আমি অনেকরেউ জিগাইছি যে ভাই দেখানির মতো কিতা আছে, সবেউ কইছে ভাই, দুইটা জিনিস আছে দেখার মতো। একটা অইছে স্বাগতম মিষ্টি, যেখানো আপনে মিষ্টি খাইতা পারবা, আর একটা আছে স্লুইস গেট। অউ দুইটা জিনিস আছে যে বালাগঞ্জ দেখানির মতো বা দেখার মতো, আর তেমন কুনু কিচ্ছু নাই, যার কারণে আর তেমন কিছু দেখাইতাম পারছি না। ততটুকু ভিউয়ার্স, তো আপনারা ভিডিও দেখতে থাকুক্কা আর এনজয় করুক্কা, আর অবশ্যই ভিডিওর মাঝে লাইক দিবা, কমেন্টস করি আপনার গুরুত্বপূর্ণ মতামত জানাইবা, আর অবশ্যই আমার চ্যানেলটা সাবস্ক্রাইব করবা। সো গাইস, ওটার নাম অইছে স্লুইস গেট। আর ইটা আসলে ইনো, মানে, পানিগুলারে, মানে, আটকায় রাখা অয়। আপনারা দেখতা পাররা, ও সাইড দেখাও, ই সাইডে, মানে, পানি নাই, আর ই সাইডে আছে পানি। মানে, ও পানিগুলারে আর কি ইনো তারা যখন, মানে, আর কি বান্ধিয়া রাখা অয়, না নি? আটকায় রাখা অয় পানিগুলা। মানে, ইনতাই কিছু পড়েনি। অইছে মিশিং। ওর বেটা ভাই। ওটা হয় মিশিং না? চাক্কা, চাক্কা। ইটা মানে ভাই সরকারি করা অইছে না মালিকানাধীন ইটা? না, সরকারি। সরকারি না নি? ইটা মানে বন্ধ করালে মানুষ আছে ইনতে না? জি, জি, মানুষ আছে। বৈশাখ মাসো তো মানষে ধান কাটতে চায়, তখন পানিটা ইয়া, ই গাঙ্গর পানি বেশি অই যায়, আর ইনো আওরর পানি কম থাকে। তো ই পানিটা যদি ইবায় হামাই যায়, তে ই ক্ষেতগুলা পরিস্থিতি অই যিবো, বেশি পানি পড়ি যায়। পড়ি যায় এর লাগি। ও পানিটা মানে ক্ষেতগুলা বাঁচানির লাগি ইনো স্লুইস গেট অইছে। আচ্ছা, আচ্ছা। চাচা, উঠি যাইরা নি বা? চাচা, আইরাম। এ, আমার দাঁতো পোকা আছিল রে বা। তারা মনে করে পারো। হ্যাঁ ভাই, নাকি পোক বার করতায়? কত? 20 টাকা দিব, ওগুলো দাঁতো পোকা হইতো। 20 টাকা। বেটা শরম করলো না, 20 টাকা। মজা লাগছে। এই জোয়ান বেটা 20 টাকার কথা কইছে। এই তো শরম হয়, 20 টাকা দি পোক খাইছাস। কইছি নি? এই বেটা, 20 টাকা দি পোক খাইলি বে কিলা তুই? তুই জুয়ান ফুয়া অইয়া তুই 20 টেকা দি কইরে ফুক কুলাইতে। 20 টেকা দি কইরে ফুক কুলাইতো এ। জুয়ান ফুয়া তো শরম হায়া কুন্তা নাই। জুয়ান ফুলা, নয়া নয়া ডায়লগ। জুয়ান ফুলা। তো আসলে গাইজ, মানে, ইটা যে পানিগুলা আছে, মানে, এই সাইডে আপনারা যে পানি দেখতা পাররা, ইটা কি নয় স্টক করি রাখা, মানে, বন্ধ করি রাখা হয় এই স্লুইস গেটর মাধ্যমে। কারণ অইছে, যখন, মানে, তারা এই সাইড, মানে, যখন ক্ষেত করে, তখন যাতে ক্ষেতর পানি, ক্ষেত যাতে ফসল নষ্ট না হয়, যার কারণে এই স্লুইস গেটটা মূলত বানায় রাখা অইছে। খুব সুন্দর স্লুইস গেট আপনারা দেখতা পাররা পিছে দিয়া। আসলে গ্রামগুলা খুব সুন্দর, প্রাকৃতিক পরিবেশ অনেক সুন্দর লাগে দেখিয়া। দেখতা পাররা এদিকে এখানে পানি ব্লক করা রাস্তাগুলা, আর এই সাইডে পানি নাই, আবার এই সাইডে পানি আছে, এই সাইডে পানি আছে, এই সাইডে পানি নাই। সো গাইজ, আমরা এখন স্বাগতম হিন থাকি আইছি। এখন দেখতা পাররা আপনারা প্যাকেটর মাঝে সিল করা আছে স্বাগতম মিষ্টিঘর, স্বাগতম মিষ্টিঘর। আমরা আগে আছলাম ওপারে, তো ইটা অইছে ইপারে, ইপারে ইটা একটা শাখা আর কি, তারা অন থাকি আনিয়া সেল করইন। তো তোমার মিষ্টি 200 টেকা করিয়া, আগে একটু দাম কম আছিল, এখন দাম বাড়াই। তো আমি এখন অন থাকি আমার ঘরর লাগি লইমু 2 কেজি মিষ্টি, আর 1 কেজি তখন লইমু। তো আপনারা চাইলে আইয়া বাজারর মাঝখানো আপনারা এই দোকান আছে, আপনারা চাইলে অন থাকি লইতা পারবা। বা আপনারা পার্সেল করইন নি? তো তারা আছে পার্সেল করইন, পার্সেলর ফোন নম্বর, ওটা নিয়ে ফোন নাম্বার নাকি দেন? ও নম্বরে যদি আপনারা ফোন দেন, তাহলে আপনারা চাইলে পার্সেল নিতে পারবা, যত কেজি আপনার ইচ্ছা, আপনারা পার্সেল নিতে পারবা। তো প্রিয় ভিউয়ার্স, আমরা ওই সময় আছলাম বালাগঞ্জ, বালাগঞ্জর রাজনগর, যেখানে মিষ্টিঘর, আমরা যখন মিষ্টি কিনি, মিষ্টি খাওয়া দাওয়া করছি, মিষ্টিঘরর একটা মিষ্টি চ্যালেঞ্জ আমরা করছি। তো ইনো আসলে বালাগঞ্জ দেখানির মতো কোনো কিছু না, তেমন কিছু যা দেখানির আমরা চেষ্টা করছি, স্লুইস গেট এবং মিষ্টির দোকান, যেটা খুব পপুলার একটা মিষ্টির ঘর। তো এখন আমরা আসলে ইনো ভিডিওটা এন্ডিং করলিমু। আর আপনারা দেখতা পাররা খুব সুন্দর একটা পাম্প হইছে, যেটা সরকারিভাবে করা হইছে, খুব সুন্দর। এটা টাইমে প্রায় ইচ্ছা করে না আইতে পারবা, করতে পারবা। তো গাইজ, এতটুকু আছে আজকের ভিডিও। ভিডিও গুলা নিয়ে অবশ্যই কমেন্ট করে জানাইবা, ভিডিওতে লাইক দিবা, শেয়ার করে অবশ্যই অন্যরে দেখার সুযোগ করে দিবা। আর আপনারা যারা যারা এখন আসলে ব্লগ চ্যানেলটা সাবস্ক্রাইব করছেন না, অবশ্যই আপনারা আসলে ব্লগ চ্যানেলটা সাবস্ক্রাইব করবা। আর অবশ্যই আপনারা আমার পেজটা ফলো করবা, আসলে blog. So guys, ভালা থাকবা, দেখা হইব next video, next topic. Next সময় ভালা থাকবা, সুস্থ থাকবা। আল্লাহ হাফেজ, আসসালামু আলাইকুম।